哎。那个，哎，老伯伯，我搭侬讲呀，咱梅金峰了多少吃力，为啥勿去装只煤气呢？ 说什么呀？ 哎。 装煤气啊？ 哎，填张表格，登记装煤气啊。 哦，可以登记的啊。 是呀。 装煤气有什么好呢？我这个炉子不是蛮好吗？ 老伯伯，哎。煤气还要再来，一根自来管一闭，立刻就阳了，又清洁又卫生，几好呢？ 哎，我也便当啊，摆眼木头辣里向嘛，烧个上一烧嘛，半个钟头不到嘛，就好了嘛，不是啊？ 哎，老伯伯，哎。我讲侬试试看，煤气到底灵勿灵？ 哦，装煤气？ 是呀。 装煤气要花钱吗？ 哎，搿总要用两钿个咯。 啊，煤气灶要钱吗？ 哎，要个。 哦，那么好了，煤气灶要钱。再说，装煤气的时候，每个月要付煤气费吧？ 哎，搿个煤气费当然要付个咯。 哦，这个钱哪里来啊？你把我啊，你借把我啊？ 老伯伯，假使侬肯装煤气，哎，钞票我借拨侬。 啊，你借把我呢？那太好了，你借把我，保证我有钱还把你，没有钱就不还，好吧？ 可能讲呀。 哦，不还你就想不落了，答应不落了。啊，哎呦喂，要钱哟，不敢，太贵我吃不消啊。 哎，哎，老伯伯，我跟侬讲呀，侬这个煤气炉子，煤球也要钞票的呀。 哎，我这个花钱很少的呢。你想，这个小的氧气筒一个，我到这个酒店里讨一点碰头泥，哦。老酒碰头个泥，摆在里面一和，摆点盐一当就是了，花钱很少呢。弄堂里人侪叫我当煤炉啊，我当煤炉是一只顶了，真是。 老先生，随便哪能子讲，我同侬讲一声，装煤气总归有好处呀。 啊，有什么好处？ 来来来。 你也不不不不不不。 哎，不能啊，不要跟我有嘞。 啊，不。 我第一张，我尽量帮侬快点装。 哎呀，介气这个事体我没碰着过，真是，哎呀，不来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 ，我炉子还生不样了，真是。 哎，来来，老先生，来，我来动上炉子，来来，我讲拨侬听。 你再来个好。 装煤气了，有交关好处了。 哦。 啥个道理呢？我祖孙四代全部辣辣煤气公司工作。 哦，那么你四代都有煤气了？ 哎，没个。 哦，也是没得的。 等到用煤气了，就是我这个一代，煤气真赞啊，哦，老伯伯。 也是三代没有用，第三代用的。 哎。 那好，我到我的第三代再用就是了，哎呀，不要多烦了。 老先生，哎。侬听我讲呀，这个煤气风炉啦，龌龊勿过，勿灵个，这个煤气啊，真可以讲来得个清爽。侬听我讲，装一只了，实在用勿着。 我侬要说啥物事？难怪冷了，真是。 哎，老先生，哎呀，侬看，哎哟，哎呀，侬看呀，这个灰是灰得来，像啥个样子呢？ 是啊， 像是屋里向老了海个衣裳，白衬衫要变灰衬衫，灰衬衫呢要变黑衬衫。 不要紧，洗一洗就干净了。 哦，洗一洗干净了，啊。搿肥皂铜钿加上去呢，就超过煤气铜钿。 哦。哎，这个话，哎，听不进，听不进，我情愿用这个。 哎，老先生，侬听我讲呀，特别是用煤气对身体健康有好处啊，哦。顶要紧个，这个致癌物质可以降低53%啊。 你说什么呀？ 哎。 你说什么？ 致癌物质可以降低53%。 哦。 老先生，这个癌，侬怕伐？ 哎呦喂，这个癌结棍了，嘿嘿。我听见癌，那么人要吓呆了。别的好商量，就是癌不得商量。哦，你再说下去。 这个老伯伯，今朝上班辰光到了，我要去了。你再，对不起啊。 来来来来来，同志，再说下去。 哎呀， 这个倒蛮有听头的。 我讲这个闲话侬听勿进嘛。 听得进，听得进。 哦，现在听得进了。 再说，再说，再说。 那么今朝我没辰光上班去了，侬看哪能？ 啊，不不，那么下一趟是约会再谈一谈。 哦，约会再谈，哎。啥个地方约会？ 哎，老地方。 那么啥个辰光？ 老辰光。 哦，老辰光。 哎，先到先谈，不到不散。 哦。 我们两个人好好地谈谈。 哎哟，老先生，侬弄得来三姑娘等我来了谈恋爱啊。